บัดนี้ท่านนายกเทิดก็สิถ่ายรูปตอนเมือได้บัดนี้ ถ่ายรูปตอนกลับได้ผู้ท่านมาหาหล่อบ้านนาตาล ทีมงานของนาตาลได้นี่ ถ้ามาหล่อเพิ่นก็มาได้ มาปลูกต้นไม้ในแหล่งหินตัดนี่ ถ่ายรูปก่อนเมือว่าง่ายนี่ เดี๋ยวแล้ว ถ่ายรูปก่อนเมือ ครับ เอาแต่คำผสมนี่ เอาภาพเหตุการณ์เขาเจ้ามาปลูกต้นไม้ แล้วก็ถ่ายรูปตอนเมือเด้ นี่ ถ่ายรูปตอนเมือ ก่อนสิเมือต้องถ่ายรูปซะก่อนได้ว่าได้มีหลักฐาน มา กรรมการมวยปล้ำบ่ได้ครับ บาดนี้กะได้เวลากลับได้บัดนี้ ได้เวลากลับแล้วบาดนี้ ปลูกแล้วก็กลับได้บาดนี้ ได้เวลา ได้เวลา เจ้าสิเมือพร้อมเขาบ่ เจ้าสิเมือพร้อมเขาเนาะ เจ้าสิเมือพร้อมรถคันอื่นบ่ เขาจะลงไปเบิ่งนาก่อนนะ ได้เวลากลับได้เพิ่นแล้ว แล้วก็ถ่ายรูปเซลฟี่ แล้วก็สิพากันกลับ ว่าง่ายนี่ ทีมงาน อบต. นาตาล หลายหน่วยงานมื้อนี้ พี่น้องมาปลูกต้นไม้อยู่บริเวณแหล่งหินตัดบ้านนาตาลมื้อนี้ บรรยากาศกะชื่นมื่นเด้อมื้อนี้ คนกะเอามาหลายพอสมควรเด้อมื้อนี้ ทีมงานของ อบต. นาตาล ผู้ข้าพาท่านผู้ชมมื้อนี้ก็ได้เอาภาพเหตุการณ์ นี่ ท่านนายกเทิด ท่าน อบต. เพิ่งก็มาได้มื้อนี้ ทีมงานมาเห็นคุ้นหน้าคุ้นตา มาหลายพอสมควรได้ ยังถ่ายเซลฟี่ ถ่ายรูปอยู่ผู้ยาได้ นี่ ก่อนเมือ ก่อนเมือ ว่าง่ายนี่ ว่าเคยมา เคยมาได้ ท่านรองอาจครับ มาได้ท่านรองอาจ สวัสดีครับ ท่านรองอาจครับ ครับ เอาดีมากครับ เป็นไง เอาดี ในการเนาะ เอาดีมาก ดีมากครับ ครับ ดีมาก ดีมากท่าน เขาคือกันทางขึ้นวัด อันไหน กันว่าน้ำบ่ทางขึ้นวัด ผมก็บ่รู้ได ไม่รู้ ไม่รู้ บ่รู้ได้นี่ก็ได้ บ่จักได้ ตอนนี้ก็เพิ่นสิกลับแล้วเด้ ทางสิกลับแล้ว นี่ถือว่าแฮปปี้เอนดิ้งแล้วมื้อนี้ งานปลูกป่าหินตัดทางขึ้นวัดผาเพิ่งมื้อนี้ถือว่าแล้วได้ นี่ข้าปานคำพาชมก็สิเมือคือกันได้บัดนี้